비가 엄마들 그렇게 맨날 쫓아와 야 아이고 올라탄다 너. 이런 쪼꼬야 쪼꼬 그렇게 좋냐 이모가. 얘가 어제도 간다 그랬더니 나를 막 뻔히 쳐다보면서 나한테 완전히 반했나봐. 얘 봐봐요 이렇게. 그지 그렇게 이뻐지 먹이 많이 막 먹도 못한 것을 저 먹는디. 여보 내가 간다 그러면 막 나한테 미쳐. 여보 내 앞에서만 야 누가 이모인지 모르겠다. 행복이요 누구야? 어? 아니 내 차를 보고 쫓아와 불고 세상에. 나는 택택거리는 게를 잘 알아. 오긴 와도. 그러니까 아유 쪼꼬는 세상에 어제도 막 나한테 아이고 난리. 엄마 돌아 달라들어 쪼꼬야 아이고 비가 오니까 안에서만 놀고만. 안에서 잘했어 그래. 안에서 놀아 안에서. 그래 비 오니까 안에서 놀아. 비 맞아 냄새 나지. 감기 들어가도 또. 응, 안에서만 놀아. 옳지. 쪼꼬는 어떻게 알고 나를 알고 그냥 쫓아왔어. 여우구만 여우 아주. 아 똑똑하단 게 쪼꼬도 아주. 아이고 잘 놀아. 옳지. 똑똑해. 똑똑해. 아이고 또 둘이 웃겨 죽겠다. 오메 뭐하냐 행복아 뭐해. 난리게로 싫어 야는. 내가 나는 난리야. 아이고 매 비온 게 안에서 그냥 안에서 잘리했구만. 안에서 놀아. 안에서 놀으라고 해야지. 안에서 놀아. 아이고 좋아라. 침대에서 놀아. 침대에서. 이제 힘들만 놓겠지. 물 먹어. 이제 힘들어. 둘 다 힘들어. 아이고 행복이는 물 먹고 쪼꼬도 물 먹어. 사료 먹든가 물 먹든가 쪼꼬야. 쪼꼬도 물 먹어. 옳지. 쪼꼬도 물 먹네. 아이고 둘이 예뻐라. 서로 다 힘들었어. 둘이 엉겨 붙느라고 힘들었어. 또 2차전? 누워있어. 술 먹었은 게 또 시작이야. 엄마 행복아 뭐하냐? 행복아 뭐해. 비 온 게 아주 놀고 있구만. 놀고 안에서 있어. 놀아야지 뭐. 안에서 놀아. 안에서 이제 비 온 게. 맞으면 안 돼. 비 맞으면 안 돼. 재밌게 놀아. 이모 갈게. 오늘 똥만 싸고 들어야지. 오메 난리네. 아주 둘이 난리네. 수컷들끼리 마마. 아이고야 재밌어. 오메. 비가 오네요. 비가 와. 비 오는 날 우리 행복이 잘 보고 왔어요. 오후에도 화이팅 하세요.